อความสุขความเจริญ จงบังเกิดแก่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย มาแล้ว อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง มาแล้วศรัทธาญาติโยม เสียงก๊องเสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสน์ธรรมมาแล้ว ซึ่งในวันนี้ซึ่งก็เป๋นวันเจ๊าของวันอาทิตย์ ตรงกับวันตี้ 3 เดือนเมษา พ.ศ. 2565 ตรงกับเดือน 7 ขึ้น 3 ค่ำ ค่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย เจ๊านี้แหมเจ๊านึ่ง ศรัทธาญาติโยม ตี้อาตมาภาพได้มีโอกาส ได้นำ ได้มีโอกาสได้มาพบปะศรัทธาญาติโยม ได้มีโอกาสนำ เอาธรรมะคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ ได้มาเตสน์ ได้มาบอก ได้มากล่าวหื้อศรัทธาญาติโยม และมีโอกาสได้มามีลมหายใจ๋แหมวันนึ่ง ศรัทธาญาติโยม ซึ่งในต๋อนเจ๊านี้เป๋นต๋อนเจ๊าตี้บรรยากาศมันเปลี่ยนแปลงไป ศรัทธาญาติโยมตังหลาย จากอากาศฮ้อนกลับ ก็เป๋นอากาศตี้หนาวเย็น ศรัทธาญาติโยม มาเมื่อเจ๊านี้ ก็เสียงอาจจะติดๆ ขัดๆ ไปพ่องต๋ามบรรยากาศ ศรัทธาญาติโยม ได้ขอสุมาเน่อ ศรัทธาญาติโยม ขอสุมาตี้อาตมาภาพนั้นมาจ๊า มาร่ามาขวาย ได้เข้าใจ๋ผิดกับต้าน ผอ. ของเฮา อาตมาภาพก็ โอ้ ก็ขอสุมาอภัยต้าน ผอ. ตวยครับ และก็ขอสุมาศรัทธาญาติโยมตวยเน่อ ตี้ศรัทธาญาติโยมโทรติดต๋าม ต๋ามตวยแต่กี้ก็มี 41 เนี่ย แต่บ่าเป๋นฮู้เป๋นของใผเนาะ ว่า โอ้ ต้านพระครูก็ยังบ่ออก อาตมาภาพก็ มาขอความกำมุนตะเวินตะเวิน ศรัทธาญาติโยม สงสัยมันถ้าจะหนาว เอาละ ศรัทธาญาติโยม ก่อนตี้จะได้นำสาระหลักธรรมคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้มาอู้ได้มาจ๋า ก็นำศรัทธาญาติโยมนั้น เข้าไปไหว้พระพุทธเจ้าเปื้อเป๋นมงคลกับตั๋วกับต๋นของเฮา และ ป๋นมงคลตี้หลับตี้นอนของศรัทธาญาติโยมเสียก่อนเนาะ จะไปเมาหลับ เมานอนเน่อ เมาหลงกับอากาศว่าเป๋นหน้าหนาวบ่ใจ้เน่อ อากาศมันผิดแปลก ก็หื้อศรัทธาญาติโยมฮักษาสุขภาพเน่อ อาตมาภาพดีเป๋นหวัดเน่อ ศรัทธาญาติโยม เอาละ เอา ไหว้พระก่อนเนาะ กราบ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง นัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจารณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ โส ฏิปันโน ะคะวะโต สาวกสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวกสังโฆ ญาญาปัต ฏิปันโน ภะคะวะโต สาวกสังโฆ สามีจิ ฏิปันโน ภะคะวะโต สาวกสังโฆ ยะ ติตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลิกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ปะแปะตังปืน ทานะปารมี หื้อเป๋นปืนตังต่อ อุเบกขาปารมี หื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดี เป๋นไม้เต๊า ขันติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่งแข็งแกร่งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะเวน นางธรณีอัศจรรย์ เสือเหมือนพันอยู่กว้าง น้ำนาทีกว้างต่อกว้าง แตกตี้ฟอง นาน้อง นาน้อง เป๋นเก๊าดอก ดอกไม้ มาปู๋จาพระแก่นไตรสถาน พระพุทธเลยจุ่งมาไปโปรด จุ่งมาอนุญาตโปรด โปรดผู้ข้าแต๊ดีๆ แม่ธรณีออกมาติดไม้ผม อยู่ข้างธาตุจังไร ขัดข้างงาสับพ้นดิน พ้นน้ำนาที ลงพระไปก็อาบตาบเต้า พญามารเอา เอาปุนกัวกราบยกมือตุนหัวใส่กา ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าเจ เก้าจันทร์ตั้งไว้ตังหลังก็ได้เก้าจันทร์ ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจันทร์ ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจันทร์ แสนว่าลูกปืนจักมาเสมอ เหมือนปนแสนอาก็จักบ่มาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง ธัมมะอินทาสังฆะ อยู่เดือดน้ำอยู่กำแผ่นดิน กันกาละเนิก กึ๊ดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นา และก๋ำลังยังต๋นตั๋วเอง ข้าพเจ้าในวันนี้คืนนี้จิ่มโต ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา อายุ วัณโณ สุขัง เอาละศรัทธาญาติโยม บรรดาศรัทธาป้ออุ๊ยแม่อุ๊ยต้านผู้ฟังอาจจะติดๆ ก็คือหันว่าอินเทอร์เน็ตของอาตมาภาพปกติแล้วมันจะมีห้าจุดเนาะ จุดตี้ห้า จุดก๋างๆ นั้นมันแวบๆ แวบๆ นะ ศรัทธาญาติโยม แต่ก็อาตมามันจะได้ ตะกี้ต้านพระครูต้าน ผอ. ว่าปิดเราเตอร์ อาตมาภาพปิดตึงคอม ปิดตึงเราเตอร์ ก็ปิ๊กมาก็เหมือนเดิมอยู่ แต่ก็คงจะฟังได้นะ อดฟังเนอะ ศรัทธา ก็ขออนุโมทนาขอบคุณเจ้าของสถานีเสียก่อน ฮับตั้งแต่เวลาตี 3 มา ศรัทธาญาติโยม ก่อนจะเถิงตี 5 นี้ก็มีสถานีวิทยุคลื่นเพื่อการศึกษาวัฒ ศาสนาวัฒนธรรม วัดไผ่หิน 104.50 อำเภอเมือง จังหวัดเจียงใหม่ และขออนุโมทนาขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง วัดพระบาทอุดม FM 100.25 อำเภอฝาง จังหวัดเจียงใหม่ และขอขอบพระคุณสถานีวิทยุดินแดนถิ่นล้านนา บ้านโรงวัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง จังหวัดเจียงใหม่ FM 103.5 ของชุมชนวัดห้วยตองสัก อำเภอจอมตอง FM 98.75 และสถานีวิทยุมวลเสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 และสถานีวิทยุเน็ตเดียวเรดิโอ 96.75 ปาง และวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 และสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ FM 100.300 อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจินะ และสถานีวิทยุ FM 90 และจะขอบพระคุณอนุโมทนาสาธุตวยเน่อ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยม อาตมาภาพนั้นได้จัดรายการ ได้เข้าเวลาผิดไปหน่อยครับ ศรัทธาญาติโยมเนาะ โอ้ เปิ้นว่า 104 ธรรมะคลายเครียด เปิ้นบอกว่าส่งแบบมีภาพได้ท่าน เน็ตมันมา ท่านพระครูอภิวัฒน์สอนอย่างนี้ก็ได้เอี้ยะเด้อครับ เดี๋ยวนะ คงจะดีละหั้น ดังดีละ หนีมละ เอาหนีมละเนาะ ขอสุมาอาภัยเน่อ ศรัทธาญาติโยม เอาละ ศรัทธาญาติโยมเนาะ อู้ไปก็เสียเวลาไปเนาะ ก็ไปต๋ามเรื่องต๋ามราวมาเน่อ ศรัทธาญาติโยม วันนี้อาตมาภาพก็จะได้เอาน้ำเอาธรรม มรดกธรรมกำเมืองพร้อมด้วยธรรมะเนาะ เฮาจะเตสน์ธรรมไปก่อนเนาะ ศรัทธาญาติโยมเนาะ ปิ้นจะลิ้นแหมกำ เฮ้อ มาเถิง 6 โมงแล้ว ใค่แหม 15 นาทีจะดี วันนี้อยู่ตวยกั๋นเถิง 6 โมงเน่อ อยู่ตวยกั๋นเถิง 6 โมง ก่อนตี้จะเตสน์น้ำเตสน์ธรรมก็เดี๋ยวก่อน อนุโมทนาขอบคุณคนตี้มาผ่อตางเฟซตางไลน์เสียก่อน อนุโมทนากับน้องแอนดาริน ไหว้สาเจ้าตุ๊ลุงอยู่ตี้ต่างประเทศ ศรัทธาญาติโยม อนุโมทนากับโยมจันทากองมูล และอนุโมทนาโยมแม่กัญญาน้ำเพอพระอัง โอ้ ลูกฟังอยู่เหล่าบัดนี้ และอนุโมทนากับแม่ดงรัก พิทองจา ฮักษาสุขภาพเน่อ 104 ธรรมะคลายเครียด อนุโมทนาเน่อ แล้วก็โยมแม่จันเพ็ญ คำโพธา อนุโมทนา สู้ๆ นะแม่เน่อ สู้ๆ อันนี้ก็คนตี้เปิ้นเข้ามาผ่อตรงนี้เนาะ ก่อนตี้จะอู้จ๋าธรรมะ อาตมาภาพก็จะจักเตสน์น้ำเตสน์ธรรม มรดกธรรมกำเมืองก่อนเจ๊านี้เนาะ บ่าเดี่ยวเสียงดีละ เสียงดีละ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม เจ้าภาพในวันนี้ก็มีแม่บัวจม สุมภูศรี บ้านศิลาพร อุทิศบุญกุศลหื้อกับป้ออ้ายแม่ธรรม จีนาอิ และแม่เพ็ญขาวเตี้ย อุทิศบุญกุศลหื้อกับแม่เงิน จีนาอิ นายอเนกชัย กวิน อุทิศส่งกุศลหื้อกับป้อสอนชัย ชัยกวิน ส่วนอันนั้นจ๋ำบ่ได้ ก็เป๋นหยังเนาะ เอาตี้จ๋ำได้ แม่บัวจม สุมภูศรีเน่อ บ้านศิลาพร อุทิศหื้อกับป้ออ้ายแม่ธรรม จีนาอิ แม่ธรรม กุศลหื้อกับป้อน้อยปัน แม่เงิน จีนาอิ บ้านต้าจ๊าง และนายอเนก ชัยกวิน อุทิศบุญกุศลหื้อกับป้อสอนชัย ชัยกวินเน่อ ธรรมตี้อาตมาภาพจะเตสน์นี้มีจื้อว่า เจี้ยเตรียมต๋ามก๋อง เจี้ยไปเตรียมหื้อต๋ามก๋อง ผูกถ้วนห้าเน่อ ศรัทธาญาติโยม ธรรมเรื่องนี้เปิ้นก็สอนหื้อเกี่ยวกับหน้าตี้ห้าแล้วนา ศรัทธาญาติโยม เปื้อบ่หื้อเสียเวลา อาตมาภาพจักเตสน์เตสนาธรรม ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตังหลาย ายตังญิงจายหนุ่มเฒ่ามวลหมู่ อันปากั๋นฟังธรรมตังสถานีวิทยุคลื่นสีขาว หื้อต้านตังหลายจงจดจ๋ำจื้อไว้เป๋นไม้ไต้นำตังแก่ว่าอั้น อันนึ่งคนเฮาได้อยู่จิ่มก๋ายเก่า ก็อันเลิกแล กำนี้แลเป๋นกำสหายเปื้อป้องกั๋นมาก็ดี เป๋นก๋านคนฮู้จักกั๋นก็ดี ควรจักดูไว้ก่อนแล กั๋นไปลุนมาจักเป๋นข้าศึก แก้ก๋านเตียมย่อมเป๋นภัยแก่ตั๋วเองนั้นแล ก๋านนาได้เป๋นอันตราย เป๋นดังผ้าไฟเขยไหม้ก็ดี ก้าญิงจายตังหลาย สหายใหม่ก็ดี คนฝูงนี้จักเป๋นข้าศึกได้แล เหตุใดจา เหตุว่าไปโดนจังก๋านน้อยก็ดี หนีเสียก๋านน้อยก็ดี จักกิ๋นแหน่งไปโลน เหตุนั้นนา จึงควรอย่าเจื้อใจ๋คนใดง่าย กับยามผู้ใด ญิงจายตังหลาย จักมีความจะม่วนจะดี ผู้ใดเป๋นมีข้าศึกแก่คน ก็บ่ควรข้าศึกตอบแตนคนนา เว้นอั้นแลจักหื้อดีอันใด ควรแบ่งปันกั๋นไปเต๊อะ อันว่าผู้ใดอุปมาเป๋นดังฤๅเจ้า ก็มาแป๋งใหม่เป๋นแก้วนิล อันจักเป๋นได้เจริญ บุคคลผู้ใดมีปัญญา ปัญญาสักปานใดจักมาให้อ้อมบอกกล่าว บุคคลนั้นจักจ๋ำจื้อยะตาสาโพธินิสังจักกา เตื้องกองแก๋งแอ่งบ้านผัวก่อน ผัวก็ดี ปฏิบัติต๋ามหื้อความเคารพอ่อนน้อมมา ปัดเผี้ยวกวาดตี้หลับตี้นอน หาของเคี้ยวของกิ๋น หมดหลับมวนบ่ได้พบจอบจาใจ๋ ผู้ปฏิบัติน้ำอุ่นน้ำเย็น ก็ได้ปัดกวาดก๋าล่างก๋างขวาง บนหอบนหอน เสื้อผ้าตากหมดซอ แก๋งถ้วยจ๊อนปากกะปากตังหลาย หื้อเรียบร้อย จักจะถ้อยกำใด บ่หื้อต้านผิดใจ๋จักเตื้อ บ่นอกใจ๋ผัว แม้นว่าจักเคียดโกธาก็ดี เอากำอด แม้นญาติกาปี้น้อง แห่งผัวแห่งป้อแห่งน้องต๋นตั๋วก็ดี ญาติกาผัวต๋นก็ดี ก๋ายอย่าขี้คร้านสักอันแล แถมประก๋านนึ่ง ปี้น้องสัพพะวงศา มาใจ๋มาแอ่วหอเฮือนก็หื้อวงศา ปี้น้องผัวก็ดี ต้อนฮับน้ำอุ่นน้ำเย็น ข้าวป๋าอาหาร อย่าหลับอย่านอนจะแล ปี้อย่าหื้อแป๋งใจ๋ หื้อแป๋งใจ๋นะ ยิ้มยิ้มแย้มอย่าด่า หื้อปากั๋นต้านนั้นเก่า หื้อภิกขุสามเณรน้อยใหญ่ใจ๋มีใฝ่ กึ๊ดเถิงป้อแม่ต๋น ต่างกุศลสร้างอยู่จะใจ๋ว่าอั้น กั๋นว่าญิงใจ๋ผู้ใดได้ปฏิบัติ จื้อว่าเป๋นแม่ญิงประเสริฐ ปาหื้อเกิดสวัสดี แม้นว่าใจ๋ผู้ใดได้สักขาบว่าอั้น อันนี้จะปอบันสันติ จักมีก๋านคุ้นเคือง อย่านอกใจ๋เมียต๋น แม้นว่ามาวนนา ตั้งจั่วญิงเอิ้นบ่กิ๋นละ กิ๋นเหล้าก็ดี กำขยันหมั่นเปียร อย่าเป๋นคนขี้คร้านมัวเมา ก๋านพนันประโยชน์ จักปาหื้อโต้ษความบาย สะเถิดต้อยอย่าดอก ของคนเหนือและคนใต้ แถมประก๋านนึ่งแล อย่าได้ไปตางผิด เป๋นเมียผู้อื่นไขว่าตี้กล่าวหน้าข้าควรนั้นแลนา บ่ออกปากจาด่าว่าฮ้าย หื้อปากั๋นกระตำบุญกิ๋นตาน มีศีลอยู่กับใจ๋แลนา ได้ต๋ายจากโลกลาเมืองคน ย่อมเอาต๋นตี้ประเสริฐ จั๊นฟ้าไปบน แถมประก๋านนึ่ง มีมิตรแก้วดี หลีกเว้นคนอันธพาล อย่าเป๋นคนขี้มิ่งขี้โกรธแลนา ตินิสังวรรณนา เจียดเตียวต๋ามกองไว้ว่า จ๊างหายหื้อจ๊า จ๊างตวย ม้าหายหื้อเอาม้าตวย ผู้มีปัญญา ปัญญาล้ำเปิงนี้เต๊อะ ยังมีพญาต๋นนึ่ง จื้อว่าพรหมบัตรราช เสวยราชย์อยู่เมืองกาสี มีลูกสาวคนนึ่งทรงมาต่อ ทรงร่างก๋ายงามมากนักแล วันนึ่งก็ปาปะริวารมวลตังหลายไปอาบน้ำตี้หนองนึ่ง ก็ถอดเอาแก้วสร้อยสังวาลไว้เหนือผ้าสบาย แล้วก็ลงไปอาบน้ำเล่นอยู่นานประมาณนับ อาบน้ำแล้วก็อาหาตี้สร้อยสังวาลก็ปรากฏว่าสร้อยนั้นหายไป ว่าอั้นเขาก็ปากั๋นหาจ๋นพบจ๋นเสี้ยงไขว่ไปมาก็บ่อั้น ก็ปากั๋นไปไหว้พญาผู้เป๋นป้อก็มี ว่าอั้น ตี้นั้นพญาก็ต๋ามเสนาอามาตย์ตังหลายยามนั้นสู่หันคนดอย มาตี้หั้นพ่องจาเขาก็บอกว่ามีคนหาป๋าเตียวมาก๋ายตี้หนองนั้นจะแล ยามนั้นก็นิ่งใจ๋ว่าคนหาป๋าผู้นี้จะต้องเอาสร้อยสังวาลลูกของเฮาไป แต่ว่าอั้นก็อาญาใจ๊เสนาไปหาในคนหาป๋าผู้นั้นมาวัดใส่ข้อกองกา แล้วก็พญาก็มาไต่ถามว่า ดูรา คนหาป๋า มึงได้ลักเอาสร้อยสังวาลแห่งลูกกูไป แก่กูไปจะแล นายคนหาป๋าก็กล่าวร่ำเปิงในใจ๋ กูจักเถียงก็ว่ากูบ่ได้เอา กูก็บ่หัน ดังนั้นพญาจักบ่ยอมแต่ละ เหตุนั้นนาก็ย้อนว่าสัมปติเข้าของมากนัก มันก็หวังจักกูนี้เป๋นตี้จั้งตี้เปิ้งหื้อกูเอาข้าใจ๊ไปนาปู๊นนา จึงเอาโต้ษมาใส่กูจะแล อันว่าโต้ษนี้กูก็อา ใจ๊หื้อมหาเสนาเป๋นคนตั้งต๋า พญาเจ้าเหตุใดจะบอกว่าเสนาผู้นั้นเป๋นผู้ตัดกำ จึงหาโต้ษหนักมาหื้อเป๋นเบา อันว่าเบาก็หื้อเว้นไปได้ป๊นโต้ษนั้นจะแล เหตุนั้นว่ากูในภายในคนหาป๋าก็ได้ไป บ่ได้กระตำ บ่ได้ลักอำพรางสมบัติของใผ พญาก็ปอยพิจารณาฟังกำเบากำง่าย กั๋นว่าเศรษฐีร่ำเปิงใจ๋ สัตว์นั้นก็กล่าวกำนาหมู่พญาเจ้าตังหลายก็เฝ้าอยู่อั้น กั๋นว่ามหา นัดว่าในคนหาป๋าเอาสร้อยไปอั้นแล พวกน้องตังหลายได้เศรษฐีกล่าวสัตว์นั้นก็ปากั๋นว่าเสนามัดกังกาไว้ตี้คอกหั้นแล ตี้นั้นพญาก็ไต่ถามเสนาผู้นั้นนา ในคนหาป๋าไปลักสร้อยสังวาลแต๊กาอั้น ตี้นั้นเสนาก็กล่าวว่าตั๋วข้าเป๋นผู้ตัดกำหื้อพญา พญามีโต้ษใส่หื้อข้าสันนี้ ข้าก็กล่าวว่าบ่ได้เอาไป ก็หื้อในคนอันป๋าไปเอาสร้อยแต่สันใดจา พญาก็บ่จักเจื้อว่าอั้น เหตุนั้นขอไต่ถามโจรก่อนเต๊อะ กั๋นว่าโจรบ่ได้สันใด ก็พญากระตำโต้ษต๋ามสันนั้นเต๊อะว่าอั้นนา แล้วมหาเสนาก็กล่าวแถมว่า ต้านราชเจ้า ดังข้าพิจารณาสร้อยสังวาลนางราชธิดาไปหายนั้นนา คนอันป๋าผู้นั้นเตียวก๋ายไปหัวหนอง ข้าขานิ่งปองดูแล้ว ในพาคนอันป๋าผู้นั้นเตี้ยนย่อมบ่ได้เป๋นโจรโดยแต๊ อันว่าหาตี้เปิ้งบ่ได้ มันหาตี้เปิ้งก็หื้อมหาเศรษฐีเอาโต้ษใส่มหาเศรษฐี สักกะสกิพิญญาณบ่ได้ ดังต้านเศรษฐีนั้นก็หาตี้เปิ้งบ่ได้ ก็เอาโต้ษใส่แก่ข้าเป๋นเสนาผู้ตัดกำปัญญานั้นแล มหาเสนาก็ร่ำเปิงใจ๋ว่ากำโบราณว่าไว้ จ๊างหายหื้อเอาจ๊างตวย ม้าหายหื้อเอาม้าตวย กั๋นเฮือหายก็หื้อเอาเฮือตวย กั๋นกำเกินขึ้น เหตุนี้ก็เอากำนั้นมาแล้วพิจารณา จึงถูกต้องต๋ามกองหั้นแล กำอันนี้ก็ติดตั้งแต่เก่า สร้อยสังวาลบ่มีจิต วิญญาณจักไปจักหนีไปโดยตนเองก็บ่มีแลเตี้ยงจาก มีสิ่งใดสิ่งนึ่งเอาไปแน่นอนนา หรือบ่อั้นจักมีโจรมาลักไป ว่าอั้นว่าเสนาลำเปิงเสน่ห์ก็เรียกเอาจ๊างคำ มาไต่ต๋ามว่าสร้อยสังวาลเส้นตี้หายไปนั้นมีน้ำหนักเต้าใด จึงได้ไปจ้างเอาน้ำหนักไว้จุประก๋าน เป๋นดังสร้อยสังวาลตี้หายไปจะแล แล้วจ๊างคำก็เอาคำมา ตี้ไปแป๋งเหมือนดังสร้อยเส้นหายตี้หายไปจุประก๋าน อันว่ามอดดับมวลนางราชธิดา อันเป๋นลูกพญาได้ประดับประดาด้วยเนื้อต๋น ยามนั้นก็ไปอาบน้ำเหมือนวันก่อนจะแล แล้วก็ปากั๋นพร้อมด้วยบริวารเจ้าตังหลายไปตี้หนองน้ำตี้เก่า เอาสร้อยสังวาลไว้ตี้ผ้าสบายไปอาบน้ำ เป๋นดังปกติก่อนนาจักอาบนั้น เสนาอานัตบ่าวคนใจ๊สองคนก็ไปพกกอยพกอยู่ตี้อั้น และยามนั้นก็มีวอกเฒ่าตั๋วนึ่งลงจากต้นไม้ มาหยุบอาบสร้อยสังวาล แล้วก็ฟั่งฟ้ากุมหัว แล้วก็หนีเข้าสู่ตี้อยู่ก่วงไม้ไปบนนั้นจะแล ยามนั้นนะคนใจ๊ตังสอง แล้วก็ปากั๋นไปบอกหื้อเสนาผู้ฉลาดฮู้แจ้งค่อยจุประก๋าน เมื่อนั้นมหาเสนาก็เอารีบปนไปสู่ต้นไม้ แล้วก็แวดไว้ประก๋าน แล้วก็เอามุยและขวานปั้มต้นไม้ล้มเต้าลง แล้วก็มัดเอาวอกเฒ่านั้นไป ได้สร้อยสังวาลเส้นเก่าใหม่ ไอ้นำมาถวายแก่พญาเจ้า เมื่อนั้นพญาเจ้ากันได้สร้อยสังวาลตี้หายไป ก็มีใจ๋ผ่องแผ้วยินดี ก็ไขวตีกำสรรเสริญเยินยอ หื้อต้านมหาเสนา แล้วก็ลำเปิงว่าเสนาผู้แน่ปอยจักกล่าวมากนักพิจารณา กำถูกต้องต๋ามจอบของบ้านเมืองแต๊หนอ เป๋นบ้านเมืองจุยิ่งสุขเกษม มากนักหาภัยบ่ได้ เสนาผู้นี้กันว่าพญาลำเปิงสนั่นก็สวยจ่ายก้าเงินคำสัมปติแก่มหาเสนาผู้นั้น มหาเสนาก็ซ้ำได้ข้าวของตังหลายแบ่งปันหื้อกับคนหาป๋าผู้นั้น กองอันนี้ว่าจ๊างหายหื้อจ๊างตวย ม้าหายก็หื้อเอาม้าตวย เตรียมสันนี้แล้วนิติตัง นาวิเศษจากห้องเหตุเตียวต๋ามกองผูกถ้วนหา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยมตังหลาย อาตมาภาพได้เตสน์ธรรม จบไปตี้จื้อว่า เจี้ยเตรียมต๋ามกองผูกถ้วนห้า โดยมีต้านเจ้าภาพสามคนตวยกั๋น ก็หมายมีแม่บัวจม สุมภูศรี อยู่บ้านศิลาพร ได้เอาธรรมผูกตี้ห้านี้ตานไปหื้อกับป้ออ้ายแม่ธรรมจินาอิ และแม่เพ็ญขาวเตี้ย พร้อมด้วยลูกเต้าครอบครัว ได้อุทิศบุญกุศลหื้อกับป้อน้อยปัน แม่เงินจีนาอิ และนายอเนกชัยกวิน อุทิศบุญกุศลหื้อกับป้อสอนชัย ชัยกวินนะ ต้านศรัทธาญาติโยมตังหลาย ขอขอบพระคุณอนุโมทนาตวย เอาละศรัทธาญาติโยม อาตมาภาพได้เตสน์จบไป จักได้สรุปเนื้อเรื่อง เนื้อธรรมหื้อศรัทธาญาติโยมได้สดับฮับฟัง วันนี้ขณะนี้เวลาก็ตี 5 ศรัทธาญาติโยม ตี 5 ตี 5 แล้วศรัทธาญาติโยม ตี 5 5 นาที โอ้ ก็มีคนส่งไลน์มานักศรัทธาญาติโยม บางคนก็ว่าชัดเจนดีเน่อ บางคนก็ว่าหายๆ บ่ดี ฮู้สึกว่ามันดีละ เต็มสตรีมละ แต่มีหน้อยเดียวบ่ได้ สงสัยว่าอากาศมันหนาวต้านศรัทธาญาติโยม อากาศมันหนาว อาตมาภาพก็จ๋ำผิดจ๋ำถูก ก๋านตี้จ๋ำผิดจ๋ำถูกนี่ก็คงจะกึ๊ดว่า อายุมันนักเนาะ ศรัทธาญาติโยมเนาะ อาตมาภาพ 60 เลยนะ ศรัทธาญาติโยม 60 ปี๋ 36 พรรษา 60 ปี๋ก็แก่ แก่นักแก่นะเนาะ ศรัทธาญาติโยมเนาะ กำโบราณเปิ้นว่าจาใดก็ 10 ปี๋อาบน้ำมะนาวเนี่ย 20 ปี๋แอ่วสาวบ่าก้าย 30 ปี๋มาในสงสารเนี่ย 40 ปี๋เยียะก๋านเหมือนฟ้าผ่า 50 ปี๋สาวน้อยบ่ดาบ่เจ็บใจ๋ 60 ปี๋เป๋นมโหกเต๋มตั๋วกั๋นเนาะ 70 ปี๋ไอเหมือนพันโขกเนี่ย 80 ปี๋ใค่หัวเหมือนไห้ 90 ปี๋ใค่กระต่ายบ่ใค่กระต่าย ถ้าเลยกว่านั้นก็เป๋นบุญของเฮา 60 ปี๋ต้านตังหลาย อาตมาภาพครบปี๋นี้นะ โอ้ เขาว่าอยู่กับศรัทธาเมินนักแก่กั๋นเน่อ อยู่กับต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิโกเนี่ยเมินเนาะ เฮียนหนังสือตวยกั๋นมาเนาะ แต่ต้านพระครูอภิวัฒนวิโกเปิ้นไปไก๋ละ ศรัทธาญาติโยม เปิ้นเป๋นพระหนุ่มไฟแรง เปิ้นเป๋นคนมีแนวกึ๊ดตี้ดี แต่อาตมาภาพก็ตวยต๋ามเปิ้นไป ตั้งแต่อยู่ตวยกั๋นมาเมินนักแก่ ตั้งแต่จัดสถานีวิทยุมา ตี้ได้อยู่กับศรัทธาก็เพราะต้านพระครูอภิวัฒนวิโกนั้นเปิ้นได้หื้อความเมตต๋ากับต๋นตั๋วตุ๊เจ้าเฒ่าๆ อย่างอาตมาภาพนี้เป๋นต้น เจี้ยเตียวต่ำกอง ศรัทธาญาติโยม วันนี้เปิ้นก็สอนหื้อเฮากับก๋านอยู่ครองบ้านครองเฮือน อยู่กับเป๋นผัวเป๋นเมียกั๋น ศรัทธาญาติโยม ก๋านครองเฮือนเนี่ย เป๋นแม่บ้านก็ดี เป๋นป้อบ้านก็ดี อันนี้จักอู้เถิงหน้าตี้ภรรยา หรือว่าหน้าตี้ของเมียมีห้าประก๋าน นึ่ง จัดก๋านดูแลบ้านหื้อเรียบร้อย สอง ใส่ใจ๋สงเคราะห์คนข้างเคียงของสามี สาม ซื่อสัตย์ในก๋านประพฤติ บ่นอกใจ๋ผัว สี่ ดูแลประหยัด ดูแลรักษาทรัพย์ตี้หามาได้ ห้า บ่ใจ้เป๋นคนขี้คร้านในก๋านงานทั้งปวง อันนี้ผู้ตี้จะฮับหน้าตี้เป๋นแม่บ้าน ก็เป๋นคนเฮาเนี่ยมีหน้าตี้กั๋นกู้คู่กู้คน ศรัทธาญาติโยม หน้าตี้ลูกก็คือจะต้องเป๋นละอ่อนตี้ดี หมั่นขยันขันแข็ง ฮ่ำเฮียนหนังสือ จะไปพบคนอันธพาล และจะปาหื้อป้อแม่ได้เสียจื้อเสียเสียง ก๋านจัดก๋านดูแลบ้านหื้อเรียบร้อย เฮาเป๋นแม่บ้าน ศรัทธาญาติโยม เหมือนกับเป๋นตุ๊เจ้าอยู่วัดนี่แหละ ศรัทธาญาติโยม บ่ต่างกับแม่บ้านนะ แต่เป๋นตุ๊เจ้านี่เป๋นตึงแม่ญิงป้อจายเนี่ย ใผลองเข้ามาอยู่วัดอะ เป๋นตึงภารโรง เป๋นตึงอาจ๋ารย์ เป๋นตึงตุ๊หลวง เป๋นตึงป้อ เป๋นตึงแม่ ใผมาเป๋นตุ๊เจ้าลองเต๊อะ งานแม่ญิงก็เปิ้นจะต้องซักผ้า ตุ๊หลวงก็ต้องซักผ้า ถ้าบ่ซักก็บ่สะอาด ต้องขัดห้องนมห้องน้ำ ต้องกวาดลานวัดลานวา ต้องไปเซาะอาหาร ต้องเซาะอาหารก๋านกิ๋น มีกู้อย่าง เอ๊ะ เป๋นมาอยู่วัดนี่มันได้ธรรมะเหมือนกั๋นนะ อาตมากึ๊ดปัตตวายังกึ๊ดกึ๊ดกวาดกวาดไป กึ๊ดกึ๊ดไป ศรัทธาญาติโยม มันก็ม่วนดีนะ เฮา โอ้ ในตั๋วเฮานี่มีกู้อย่างนั่น เออ เนาะ ในตั๋วเฮานี่มีกู้อย่าง ว่าจัดดูแลงานบ้านหื้อเรียบร้อย บ้านจองของเฮาเนี่ย ศรัทธาญาติโยม บ้านจองของเฮานั่น ถ้าเฮาฮักษางาม ดูแลดี คนเปิ้นมาแอ่วมาแหม เปิ้นก็จะอวดจะอ้าง อะหยังไว้เป๋นยะเป๋นอย่าง ถ้า โอ้ ไปตางใดมีก้าลูกน้ำยุงลายนี่ยุ่งเน่อ ห้องน้ำมีแต่ผ้าเหี้ยเบอะเหี้ยเบอ อันซักก็บ่ซัก ก๋องอ่องยอกไอ้น่ะ โอ้ บ่เป๋นท่า ศรัทธาญาติโยม เหมือนกับวัดกับวาก่าอั้น ศรัทธาญาติโยม ญาติโยมลองไปแอ่วต๋ามวัดต๋ามวา อย่างเฮาไปวัดป่าตังเจริญเนี่ย วัดต้านพระครูอภิวัฒนวิโกมเป๋นต้น ศรัทธาญาติโยม ก็สะอาดสะอ้านดี โอ้ เนี่ย เปิ้นดูแลวัดดูแลวาครูบาอาจ๋ารย์ แต่บางวัดเนี่ย โอ้ บ่เป๋นอย่างตี้เฮากึ๊ด ศรัทธาญาติโยมตังหลาย อันนี้ว่าเฮาน่ะจะต้องจัดก๋านดูแลบ้านหื้อเรียบร้อย ผู้ตี้เป๋นแม่บ้าน บ่หื้อมันได้เหี้ย บ่หื้อมันได้นี่ หื้อผัวมาก็หื้อดูแลบ้านสะอาดสะอ้าน บ่ใจ้หื้อผัวปิ๊กมาแล้วเผี้ยวบ้านเผี้ยวจอง ผัวก็เหนื่อยลอ ศรัทธาญาติโยม อันนี้เป๋นหน้าตี้ก๋านดูแลงานตี้นึ่ง สอง ใส่ใจ๋ก๋านสงเคราะห์ คนข้างเคียงของสามี เฮาเป๋นลูกเป๋นเมียนี่ก็เลย เฮาต้องใส่ใจ๋เรื่องก๋านสงเคราะห์คนข้างเคียงของสามี อาจจะเป๋นญาติฝ่ายตางผัวก็ดี ศรัทธาญาติโยม เปิ้นมีก๋านมีงาน ป้อผัวแม่ผัวก็ดี ก็เหมือนกับเป๋นป้อแม่ของเฮาแหมคนนึ่ง เฮาก็ต้องใส่ใจ๋ดูแล บางครั้งผัวเฮานั้นมันบ่ได้อยู่บ้านอยู่จอง เฮาเป๋นเมียเฮาอยู่บ้าน เรียบร้อยก๋านบ้านก๋านจองแล้ว เฮาก็ต้องรีบไปดูแล ไปดูผ่อว่าญาติตางผัวเฮา ญาติตางแฟนเฮานั้นเป๋นจาใด อีกประก๋านนึ่ง ต้านตังหลาย สมมุติว่ามีญาติตางฝ่ายผัวเฮามา สามีเฮามาเอี่ยบ้านเอี่ยจอง เฮาเป๋นภรรยา เฮาต้องหน้าต๋ายิ้มแย้มแจ่มใส เฮาต้องกล่าวก๋านต้อนฮับ ต้องดูแลต้อนฮับ บ่ใจ้ว่าด่าหมูด่าหมา เตะต้นไม้ ด่าคนนั้นด่าคนนี้ ด่าประชดประชัน บ่ใจ้ ศรัทธาญาติโยม แต่เฮาจะต้องดูแล ต้องต้อนฮับ ดูแล เปิ้นมาบ้านเฮาก็ต้องดูแลหื้อดี หื้อสามีเฮานั้นได้มีก๋ำลังอกก๋ำลังใจ๋ ก๋านจะอยู่ตวยกั๋นนะ ศรัทธาญาติโยม ในธรรมเปิ้นว่าต้องมีก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋น ดูแลซึ่งกั๋น ศรัทธาญาติโยม ต้องดูแลซึ่งกั๋น ดูแลว่าผัวเฮามาบ้านแล้ว เฮาต้องดูแลเป๋นน้ำเป๋นตี้อาบตี้ของกิ๋นของหวาน ตึงเอายกขันโตกมาหื้อ บ่ใจ้หื้อเฮาต้องโดดไปต๋ามกาดต๋ามลี เฮาอยู่บ้านเฮาต้องดูแลบ้านดูแลจองเรื่องอาหารก๋านกิ๋นเป๋นต้น สาม ซื่อสัตย์ บ่ประพฤตินอกใจ๋ลูกนอกใจ๋ผัว ศรัทธาญาติโยม เพราะฉะนั้นแม่บ้านนั้นจะต้องมีศีลห้า ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นเปิ้นเอาเป๋นหลักใจ๋เฮา เอาเป๋นเจื้อกมัดจิตมัดใจ๋เฮา งัวควายต้านตังหลาย ถ้าบ่มีเจื้อกมัดมันก็จะไปเลยล่ะ มันก็จะลักเข้าสวนคนนั้นพ่อง จะไปสดไปอยู่ตางนั้นพ่อง สดไปอยู่ตางนี้พ่อง ไง งัวควายนะ ถ้ามีเจื้อกมัด ถ้ามีหัวเกิดหัวเกิ่งซ้ำยิ่งก็จะไปเอาเข้าคอกแล้วก็เอาตี้นอนแล้วก็สดไปหั้นสดไปนี่ คนเฮาก็ต๋าม ศรัทธาญาติโยม ถ้าเฮามีตี้เกิดเกิ่งมันก็คือศีลนั้นไปเป๋นเจื้อกมัดจิตมัดใจ๋เฮา อี่ป้ออี่แม่ โอ้ ตุ๊ลุงนี่ต้านพระครูอย่าไปอู้มัดเฮา มันจะเป๋นงัวไป แต่เฮาเปรียบเทียบหื้อมันหันบ่ได้ เป๋นเจื้อกมัดจิตมัดใจ๋เฮาก็คือศีลห้า ศีลห้าน่ะมัดจิตมัดใจ๋เฮา ตี้เฮาไปต๋ามงานก็ดี ไปต๋ามวัดต๋ามวาก็ดี เปิ้นมีก๋านมีงานมงคลก็ดี งานบ่ใจ้มงคลก็ดี เปิ้นจะหื้อน่ะ ปู่อาจ๋ารย์นำไหว้พระสมาทานศีล ก็คือเป๋นเจื้อกมัดจิตมัดใจ๋เฮา หรือเป๋นน้ำตี้สะอาดมาหดมาหล่อมาสะมาส้วย จิตใจ๋เฮาหื้อมันสะอาดสะอ้าน เหมือนเฮาอยู่ทุกวันเนี่ย ศรัทธาญาติโยม ถ้าเฮาบ่ซักผ้า บ่ซักผ้า ซักตี้หลับตี้นอนเฮา มันจะไปนุ่งได้จาใด มันก็จะเหม็น มันก็จะสาบ เหมือนใจ๋เฮาเนี่ย ศรัทธาญาติโยม ถ้าเฮาบ่หมั่นจ้วย ถ้าบ่หมั่นจ้วย บ่หมั่นล้างมัน มันก็จะเหม็นห่าหึ่ง ไปอยู่ตี้ไหนก็บ่ได้ เนี่ย ศีลเนี่ยเปรียบเหมือนน้ำ เอามาจ้วย เอามาล้าง เอามาถู เอามานี้ ธรรมะเนี่ยเปรียบเหมือนผงซักผ้านะ ตี้เอามาถู เอามาล้าง เอามาส้วย หื้อจิตใจ๋คนเฮาตี้มันดำกลับก๋ายมาเป๋นจิตใจ๋ขาว แล้วก็มีเมตต๋าหื้อกับคนตังหลายต่อไป คนเฮาต้านตังหลาย บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย เมื่อเฮาหมั่นขัด หมั่นจ้วย หมั่นล้างมัน เหมือนเสื้อเหมือนผ้า มันก็สะอาด มันก็น่านุ่งน่าใส่ จิตใจ๋เฮาก็อั้นกั๋นตัน เฮาก็ใจ๊ศีลห้าน่ะ มาจ้วยมาล้าง มาถูมาปัดหื้อมันสะอาดสะอ้านไป ธรรมะเนี่ยตี้ตุ๊เจ้าได้อู้เอามาอู้มาบอกหื้อศรัทธาน่ะ ก็เป๋นกับผงซักผ้า เอามาส้วยมาล้าง เอาสบู่เอามาส้วย โอ้ นี่มันดำเหรอ เฮาฟังเจื้อๆ ต้านตังหลาย เฮาฟังธรรมะเจื้อๆ จิตใจ๋เฮามันก็เบิกบาน อาตมาภาพหันเหรอศรัทธา หันโยมป้ออาตมาหั้น ศรัทธาญาติโยม ป้ออาตมาภาพเนี่ย โอ้ แต่ก่อนนี่เปิ้นบ่ใจ้เข้าวัดเข้าวาสมัยก่อน โอ้ ตั้งแต่สถานีดอยน้อยสมัยก่อนนั้นนะ สถานีดอยน้อย สถานีดอยสุเทพ สถานีวัดฝายหินเนี่ย ป้ออาตมาภาพจะเปิดเหรอ แต่เปิ้นอ่านหนังสือบ่ได้นะ แต่เปิ้นก็ฟังตุ๊เจ้าทำวัตร ตุ๊เจ้านั้นตั๋วนี้ อู้ เปิ้นจิตใจ๋เปิ้นก็จากตี้มีความขูดขี้เมี่ยง ลดลง ลดลง อาตมาภาพเนี่ย หันว่าเป๋นธรรมะเนี่ย ต้านตังหลาย เนี่ย ว่าเม็ดเจื้อกตี้มัดเฮาก็คือศีลห้า ธรรมะนั้นเหมือนน้ำ เหมือนสบู่ เหมือนสบู่เอาไปซ่วยไปล้างจิตใจ๋เฮา จิตใจ๋เฮาตี้มันขุ่นมันหมองมันก็จะเจือจางลงไป เหมือนกับเฮากำลังโขดอะ ต้านตังหลาย ได้ยินเสียงตี้มันไพเราะหูกับธรรมะตุ๊เจ้าฟัง จิตใจ๋เฮาก็เย็นไป เย็นไป สติเฮาก็ตึงจะเกิด สัมปชัญญะเฮาตึงจะต๋ามมา เนี่ย แล้วเฮาก็จะมีธรรมะในจิตในใจ๋เฮาอยู่กับลูกกับหลาน นั้นก็คือพรหมวิหารตังสี่ พรหมวิหารตังสี่นั้นมีกับอี่ป้ออี่แม่ กับบรรดาศรัทธา ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธานั้นก็เมตตากรุณามุทิตาอุเบกขา เป๋นธรรมะของเฮาตี้เฮาจะต้องใจ๊กั๋นเป๋นประจ๋ำ เมตตากับคนตี้ตกตุ๊กข์ได้ยาก เมตตากรุณาก็คือมีความปราณีกับคนตี้เปิ้นได้ฮับตุ๊กข์ได้ยาก เป๋นลูกเป๋นเต้าเฮาก็ดี มุทิตาก็มีความพลอยยินดีกับคนตังหลายตี้เปิ้นได้ดิบได้ดีกั๋น อุเบกขาคือวางเสย วางเฉยอย่างใด ศรัทธาญาติโยมวางเสยอย่างอี่ป้ออี่แม่อยู่ตึงวันเนี่ย วันนึ่งเฮาฟังธรรมะ แหมวันเฮาได้ยินเสียงตางทีวี ได้หันตางทีวี โอ้ ตุ๊เจ้านะ บางสิ่งบางอย่างมันก็บ่ใจ้นะ ต้านตังหลาย อาตมาภาพไปก๋ำโทรศัพท์ตะวา ศรัทธาญาติโยมก็ผ่อเหมือนพญานาคอะ ในโทรศัพท์ ปิ้นไปมา เออ เป๋นว่าบ่าหินยองบนน้ำ อาตมาภาพดูโทรศัพท์ตะวานะ ใค่หัวอยู่นะ เปิ้นว่า ต๋าลองปิ้นโทรศัพท์ อาตมาภาพลองปิ้นโทรศัพท์ มีคนส่งมา ศรัทธาญาติโยม อ๋อ เป๋นบ่าหิน เนี่ย เพราะฉะนั้น เฮาจะต้องมีสติ เฮาจะต้องมีปัญญาตี้เฮาจะแก้ไข ยิ่งโดยเฉพาะเฮาอยู่กับบ้านกับจอง อยู่เป๋นภรรยา อยู่กับเป๋นป้อบ้านแม่บ้านเนี่ย เฮาก็ต้องมีสติมีปัญญาแก้ไข เฮาก็หมั่นฟังธรรมะ ตี้พระคุณเจ้าครูบาอาจ๋ารย์เปิ้นได้มาบอกได้มากล่าวนะ ซื่อสัตย์บ่นอกใจ๋ผัว ก็ต้องใจ๊ศีลห้ามัดเฮา เป๋นเจื้อกมัดเฮา ธรรมะก็เหมือนสบู่ ก็เหมือนผงซักผ้า มาล้างซ่วยจิตใจ๋ของเฮาน่ะ สะอาดสะอ้านลง สี่ ช่วยดูแลประหยัดดูแลรักษาทรัพย์ตี้ผัวเฮาได้หามาได้ ตี้ป้อบ้านหามาได้ ต้านตังหลาย ทรัพย์สินเงินทอง เฮาก็ต้องเก็บ เฮาก็ต้องแบ่งปันหื้อมันเป๋นส่วนเป๋นส่วน ต้านตังหลาย ผู้มีตี้มีปัญญาเนี่ย เปิ้นจะแบ่งเป๋นส่วนเป๋นส่วนลอ บ่ใจ้จะใจ๊จ๋นเสี้ยงหมด ใจ๊จ๋นเสี้ยงหมดนี่บ่ใจ้ ศรัทธาญาติโยม เวลาเฮาเจ็บเป๋นยินอุ่น ไห้ปาตี้ไหน เฮาบ่มี เฮาไปยืมของคนบ้านเหนือ โตดไปหาคนบ้านใต้เอ๊ะ เวลาเฮาบ่สบายมา ศรัทธาญาติโยมต้องกึ๊ดเอานะ เพราะฉะนั้นเฮาก็ต้องเก็บไว้ เฮาก็ต้องเก็บไว้กำน้อยกำน้อย ศรัทธาญาติโยม วันนึ่งมันก็จะเป๋นมหาเศรษฐีได้ บ่มีใผตี้รวยจากต๊องป้อต๊องแม่มาหรอก ศรัทธาญาติโยม เฮาก็ต้องเก็บกั๋น อะหยังก็ต๋าม วัดวาอารามของศรัทธาญาติโยมตังหลาย บ่มีใผตี้วัดตี้ใหญ่ๆ จะโตมาตั้งแต่น้อย เพราะเฮาก็แป๋งตั้งแต่เริ่มต้นมาเหมือนกั๋น ถ้าเฮามีความขยัน ถ้ามีปัญญา ถ้ามีสติ ถ้าหมั่นพิจารณาทุกวันทุกวัน ถ้าเฮาบ่เป๋นคนขี้คร้าน ถ้าบ่เป๋นคนขี้เกียจ อยู่วัดนี่มันนึงขี้คร้านบ่ได้นึง ศรัทธา ถ้าขี้คร้านก็ขี้โคเต๋มแล้วนะ อาตมาภาพตะวานี่กวาดขี้โค โอ้ สามเตื้อ ศรัทธา ก็ได้กั๋นลมมา ก็กั๋นลมมา บ่กวาดก็บ่งาม จะเป๋นต้องกวาด เพราะวัดก็บ่มีใผอยู่หลาย แล้วศรัทธาญาติโยม เป๋นตึงพระน้อย และเป๋นตึงตุ๊เจ้า เป๋นตึงภารโรงเนี่ย เนี่ย เพราะว่าใส่ใจ๋สงเคราะห์คนข้างเคียงของสามี ซื่อสัตย์ บ่ประพฤตินอกใจ๋ผัว ช่วยดูแลประหยัด ดูแลทรัพย์ตี้สามีหามาได้ ห้า ขยันบ่ขี้คร้าน ในก๋านงานทั้งปวง ถ้าเฮาขี้คร้านหรือว่าเฮาเกียจคร้านเนี่ย ศรัทธาญาติโยม อะหยังบ่ต๋ามมาสักอย่าง มีแต่ปัญหาจะต๋ามมา อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม มีแต่ปัญหาตี้จะต๋ามมาหื้อเฮา เนี่ย ธรรมนี้เปิ้นสอนบอกว่าเป๋นสอนความสำคัญของเรือน นึ่ง สอนหื้อกับภรรยามีห้าประก๋าน นึ่ง จัดก๋านดูแลบ้านหื้อเรียบร้อย สอง ใส่ใจ๋สงเคราะห์คนข้างเคียงของสามี สาม ซื่อสัตย์บ่ประพฤตินอกใจ๋ผัว สี่ จ้วยประหยัดดูแลรักษาทรัพย์ตี้หามาได้ ห้า ขยันบ่ขี้คร้านในก๋านงานตังปวง เนี่ย ธรรมนี้เปิ้นสอนอี้ แล้วเปิ้นก็ได้มีเรื่องเล่าหื้อศรัทธาญาติโยมนะ มีเรื่องเล่าหื้อศรัทธาญาติโยมตี้อาตมาภาพจั้งว่า จ๊างหายหื้อจ๊างตวย ม้าหายหื้อเอาม้าตวย เปิ้นได้กล่าวเถิงมีพญาต๋นนึ่ง ต้านตังหลาย พญาต๋นนึ่งเนี่ยจื้อว่าพญาพรหมทัต เป๋นเจ้าบ้านเจ้าเมือง ปกครองบ้านปกครองเมือง จื้อว่าเมืองกาสี จื้อว่าเมืองกาสี ต้านตังหลาย เจ้าเมืองพรหมทัต เจ้าเมืองเมืองกาสีเนี่ยมีลูกสาวนึ่งคน มีลูกสาวงามนึ่งคน จุมาวันนึ่งเนี่ย ลูกสาวของเจ้าเมืองกาสี เจ้าเมืองพรหมทัตเนี่ยนะ ก็ได้ปาข้าทาสบริวารตังหลายไปอาบน้ำตี้ในหนอง หนองนึ่ง ไปอาบน้ำตี้หนองนึ่ง ลูกสาวของพญาพรหมทัตก็ได้ถอดสร้อยสังวาลไว้ตี้ผ้าสไบไว้บนบกหั้น ต้านตังหลาย อาบน้ำเรียบร้อยมึนพอสมควร โอ้ ขึ้นมานุ่งผ้า เซาะหาสร้อยสังวาล เซาะหาสร้อยคอ เซาะหาสร้อยแขน เซาะหาแหวน เพชรนิลจินดาปะปะ ใจ๊หมู่ทหารได้เซาะกั๋นพับไปพับมา ค้นไปค้นมาก็ปะปะ ก็เลยปากั๋นไปหาป้อพญาเจ้าเมืองจื้อว่าพรหมทัต เจ้าเมืองกาสี ไปถาม ไปบอกหื้ออี่ป้อ บ่าเดี่ยวนี้สร้อยลูกหายแล้วนะ บ่ฮู้ว่าใผลักเอาไป พญาเจ้าเมืองพรหมทัต เมืองกาสีนั้นก็เลยกึ๊ดใจ๋ว่า โอ้ กูจะต้องฮ้องหมู่เสนาอามาตย์หมู่ทหารตังหลายตี้ไปคุมน่ะ ตี้ไปดูแลเนี่ย ว่าใผทหารว่าใผไก๋มา ณ สถานตี้แห่งนี้ พญาเจ้าเมืองก็เลยไปฮ้องทหารตี้ไปคุม ตี้ไปดูแลลูกสาวต้านตังหลาย ถามว่า นายทหาร สร้อยลูกข้าหายไปฮู้ก่อ ฮู้แล้วครับ เซาะหาปะปะ และนายทหารใผหันใผผ่านไปนี่พ่อง นายทหารก็บอกว่า หมู่เสนาอามาตย์ทหารก็ โอ้ ข้าหันคนหาป๋านะ มันเตียวก๋ายนี่ไป เอาเลย เริ่มมีปัญหาแล้วศรัทธาญาติโยม หันว่าคนนา คนหาป๋าผ่านนี่ไป ก็เลย โอ้ ยั้นก็ไปยับเอาคนหาป๋ามาตี้จ่อมเบ็ดตี้หาป๋าตี้ผ่านนั้นไป ปากั๋นไปลับยับเอาคนหาป๋านะ ต้านตังหลาย มัดเจื้อกใส่คอกมัดนี้มาหาพญาเจ้าเมืองในตี้เมืองตี้หั้น อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก นาคนหาป๋านะเป๋นคนตุ๊กข์คนยากต้านตังหลาย โดนพญาเจ้าเมืองพรหมทัตเจ้าเมืองกาสีถามว่า มึงเอาสร้อยลูกกูไปกา หืนว่าบ่ได้เอาไป มันเปิ้นตึงบ่เจื้อต้านนะ เพราะคนตุ๊กข์ละ ตัดสินใจ๋ว่า เอ้ย เฮาจะต้องหาตี้จั้งตี้เปิ้งหื้อได้ลอเนี่ย หันก่อ เฮาจะต้องหาตี้จั้งตี้เปิ้งหื้อได้ว่า เฮาจะต้องเอาโต้ษหนักหื้อเป๋นโต้ษเบาหื้อได้ เฮาจะต้องหาคู่กรณีเฮาก่อน นายคนหาป๋าก็จะอย่างอั้นต้านตังหลาย ก็จะได้ว่า โอ้ กึ๊ด เอ๊ะ เฮาจะเอาใผมาเป๋นพยานเฮาได้เนี่ย กึ๊ดจะได้ก็มีเศรษฐีคนนึ่งตี้อาศัยเมืองกาสีหั้นต้านตังหลาย ตี้เมืองกาสี กึ๊ดจะได้ โอ้ มีคน มีเศรษฐีคนนั้น ว่าเศรษฐีเอาไปอะ ใส่หมู่พญาเจ้าเมืองก็เลยใจ๊หมู่ทหารน่ะ ต้านตังหลาย ว่าไปเอายับเศรษฐีมา บ่าเดี่ยวนี้นะ คนหาป๋าซัดทอดไปตะปุ้นเมาะ ไปยับเศรษฐี เศรษฐี โอ้ เฮาก็บ่ได้เอาไปเนี่ย คนหาป๋าก็บ่ได้เอาไปเนี่ย หยังต้องยับเฮาเนี่ย กึ๊ดจะได้เฮาต้องซัดทอดหื้อเมาะ เนี่ย ซัดทอดหื้อเมาะ ต้านตังหลาย อี่ป้ออี่แม่ ปี้น้องศรัทธาญาติโยม พญาเจ้าเมืองก็ถามว่า เออ เศรษฐีเอาไปกา เศรษฐีก็บ่ได้เอาไป ก็เลยซัดทอดไปหานายทหารตี้ว่าหันนายคนหาป๋านะ ต้านตังหลาย พญาเจ้าเมือง โอ้ มึงเอาไปกา นายทหาร นายทหารก็บอกว่า โอ้ ป้อพญา เฮาจะเอาไปนี่หยัง เฮาเป๋นคนของป้อพญา เนี่ย ป้อพญาก็เลยมี บ่าเดี่ยวนี้มีเจ้าทุกข์ เจ้าคนสามคนแล้วนะ ต้านตังหลาย แต่นายทหารคนนี้ใจ๊ปัญญา ก็เลยเรียกนายคนตี้จ้างตี๋อันเนี้ย ตี๋ทองมา ต้านตังหลาย ว่า เอ๊ะ สร้อยมันเป๋นจาใดตี้มันหายไป คนตี้ตี๋ทองหื้อกับลูกสาวพญาจ้างจ๋ำได้ทุกเบียดทุกกะตะลาง ต้านตังหลาย ก็เลยไปเซาะทองเก๊มากะ เอาไปตี๋มันเหมือนกั๋นเลย ก็เลยวางแผนเอาไปไว้ตี้หนองน้ำ แล้วก็หื้อลูกสาวของพญาเจ้าเมืองแต่งไปอาบน้ำเหมือนกับเกยไปอาบน้ำ ต้านตังหลาย นายทหารป่านั้นก็เลยจัดก๋านเลย ต้านตังหลาย อี่ป้ออี่แม่ เลยตกลง นายนั้นก็เลยหื้อเสนาอามาตย์แหมคนลูกน้องไปพกอยู่หั้นสองคน ในขณะตี้นั้นได้พกหั้นอาบน้ำก็หันพญาลิงเฒ่าตั๋วนึ่ง เตียวกังกะกังกามาเปี่ยเอาทองคำสร้อยสังวาลตังหลายตี้เกยเอาเนี่ย วิ่งโดดขึ้นต้นไม้เข้าอยู่ในก่วงไม้ปื้น ต้านตังหลาย หมู่เสนาอามาตย์ทหารลูกน้องของนายทหารหมู่นั้นก็เลยมาบอกหื้อนายทหาร โอ้ อย่างอี้กา มีคนลักไปแต๊อะ ใจ๊ปัญญาคิด ต้านตังหลาย ก่อนตี้จะใจ๊ความโมโหโทโสตัดสินปัญหา เนี่ย อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม นายทหารคนนั้นก็เลยปาหมู่ลูกน้องไปป้ำต้นไม้นั่นไง ตี้พญาลิงเฒ่านั้นอยู่นะหั้น ป้ำต้นไม้แล้วก็ผ่าเอาต้นไม้นั่นไง โอ้ หันสร้อยและก็ยับลิงตั๋วนั้นมา อี่ป้ออี่แม่บรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมตังหลาย ยับมาแล้วศรัทธาญาติโยม ยับมา แล้วก็ได้สร้อยสังวาลตึงตี้มันหายไป พญาเจ้าเมือง โอ้ นายทหารเนี่ยเป๋นคนตี้ลวกแล้วเนี่ย เป๋นคนฉลาดนั่นเนี่ย พญาเจ้าเมืองพรหมราช เมืองเจ้าเมืองกาสีนะ ก็เลยแบ่งทรัพย์สมบัติ แบ่งสร้อยสังวาล แบ่งหื้อกับนายทหาร นายทหารนั้นต้านตังหลาย เปิ้นบ่ได้เอา เปิ้นก็ได้แบ่งทรัพย์สมบัติหื้อกับคนหาป๋าตี้เริ่มต้นนั้นมา ต้านตังหลาย ก็เพราะว่านายทหารคนนี้นั้นเปิ้นมีหลักธรรมอยู่ในจิตในใจ๋ คือพรหมวิหารตังสี่ คือมีเมตตา กรุณา มุทิตา อุเบกขา ต้านตังหลาย ธรรมเรื่องนี้ได้จบตัดตี้นี่ เจี้ยเตียมต๋ามก๋องผูกถ้วนห้า ส่วนนั้นจะเป๋นเปิ้นจะสอนเรื่องอะหยังไป ผูกถ้วนหกนั้นก็ใก้จบแล้วเน่อ ศรัทธาญาติโยม ใก้จบละ ธรรมเจี้ยเตียมต๋ามก๋องผูกถ้วนห้าก็จบตัดตี้นี่ เวลานี้ตี 5 ปอดี ตี 5 ปอดี ศรัทธาญาติโยม อาตมาภาพ แล้วก็จะได้มาอู้ธรรมะจื้อว่าตาง ตั้งไปสู่ความสำเร็จสี่ประก๋าน ตางไปสู่ความสำเร็จสี่ประก๋าน คนเฮาทุกคนเนี่ยเกิดมาแล้วก็จะต้องมีตางตี้จะไปน่ะ ต้องจักมีความสำเร็จสี่ประก๋านกั๋นกู้คู่กู้คน แต่อาตมาภาพนี้ยังบ่อู้เถิงหลักธรรมะ แต่จะเปิดสายก๋างนี้หื้อศรัทธาญาติโยมแล้ว หลังจากนั้นเปิดสัก 10 นาทีเนาะ เอา 6 โมง 6 โมงเกิ่งปอดี ศรัทธาญาติโยมตี้ดูตี้อาตมาภาพเนี่ย เอาเปิด 10 นาที แล้วหลัง 10 นาทีนั้นก็จะอู้ธรรมะ ตางไปสู่ความสำเร็จสี่ประก๋าน หื้อศรัทธาญาติโยมจับ 6 โมงปอดีเนี่ย วันนี้อยู่เถิง 6 โมงแล้ว ศรัทธาญาติโยมเนาะ อยู่กั๋นเถิง 6 โมงเน่อ ศรัทธาญาติโยม อยู่กั๋นเถิง 6 โมง เอาละ ศรัทธาญาติโยม อาตมาภาพจะได้เปิดสายสัก 10 นาที เพราะว่าสถานีมันหน่วงกั๋น ศรัทธาญาติโยมฟังนะ แต่นี่อาตมาภาพยังอู้บ่จบได้ตังน้อยพุ้นนะ แต่เต๊อาตมาภาพตี้นั่งนี่จบไปละ เอ้า ศรัทธาญาติโยม ใผจะอู้จ๋ากับอาตมาภาพก็โทรมาเน่อ 082 885 7225 เปิดโอกาสหื้อ 10 นาที แล้วจะเอาอู้ธรรมะต่อไป จะอู้ธรรมะต่อไปเนาะ ศรัทธาญาติโยมเนาะ ใผจะโทรมาอู้จ๋าว่าแนวก็เอ๊ะกะ เตสน์ธรรมเรื่องนี้เป๋นจาใด โอ้ อนุโมทนาต้านตะวัน เอา แม่นงรัก เอา อนุโมทนา เอา โยมอำพร โยมยุพิน หอมมาลาเน่อ เอา แม่จันเพ็ญ คำโพธาเน่อ วันตี้ 6 เน่อ ปะกั๋นเนาะ โยมแม่จีรพันธ์ โมป้อ แม่นงรัก หายแล้วอะ คุมเครื่องหา คนคุมเสียงหายไปไหน สึกไปแล้ว โยมบรรเย็น บุญวงศ์ บุญมาวงศ์ ศรัทธาญาติโยม ก็เดี๋ยวจะอู้ตางไปสู่ความสำเร็จสี่ประก๋าน คนเฮาเกิดมาทุกคนก็ ต้องก๋านความสำเร็จ อ้าว ใผจะโทรก็โทรเน่อ 082 885 7225 ใผจะโทรมาหาอาตมาภาพก็โทรได้นะ มันหน่วงกั๋นเน่อ ศรัทธาญาติโยม อยู่เถิง 6 โมงนะ อยู่กั๋นเถิง 6 โมงเน่อ ศรัทธาญาติโยม 082 885 7225 082 885 7225 เออ วันนี้มันหน่วง ก็เตื้อมันบ่หน่วง วันนี้มัน เอ๊ะ อากาศนี่ก็ทำหื้อเครื่องเสียงนี้เหมือนกั๋นเนาะ ศรัทธาญาติโยมเนาะ ตะกี้ก็นึกว่าบ่ได้จัด โอ้ นึกว่าบ่ได้จัดเลย ก็มันทำหื้อเครื่องเสียงเปล่งเหมือนกั๋น หรือว่าคอมนี่ก็นี่นะ ศรัทธาญาติโยม หื้อได้อู้ต้านพระครูอภิวัฒน์ก็เพราะว่าคอมมาติดในเปิดชั่วโมงก็เลยจะลุไปด้วยกั๋นหมดเนี่ย จะลุไปด้วยกั๋นหมด ศรัทธาญาติโยมเนาะ เออ วันนี้ศรัทธาญาติโยมก็ ต๋อนเจ๊านี่ก็จะมีคนหางดงเนาะ เปิ้นมาทำบุญวันเกิดนะ เออ วันนี้คนหางดงเลยแก่มาทำความสะอาดวัดวาอาราม เปิ้นอินดูวัดหนองเหียง เพราะว่าวัดหนองเหียงแต่ก่อนอยู่หลายเลย นี่อยู่สามต๋นนะ ศรัทธาญาติโยม พระพุทธ พระธรรม พระสงฆ์ วันนี้เขาเป๋นวันติ๊ด เขาย้ายก๋าน เปิ้นเอาลูกเอาหลานมาทำงาน แล้ววันตี้ 6 ก็จะได้ไปในตั๋วเมืองเจียงใหม่ ไปฮับโยมแม่เพ็ญจะ ความบูชาไปส่งบ้านแม่หวานเน่อ แม่เพ็ญถ้าฟังอยู่นะ วันตี้ 6 เน่อ ต๋อนสักเตี้ยงเน่อ จะออกจากวัดได้ไปนะเนาะ เพราะว่าจะได้ไปเยี่ยมเปิ้น แต่อาตมาภาพบ่ฮู้ตี้ก็อาศัยว่า เอาโทรมาแล้ว 210 เอาโทรมาใหม่เน่อ มันหายไป โทรมาใหม่ โทรมาใหม่ 082 885 7225 082 885 7225 เอาใหม่ 082 885 7225 นั่นโทรมาแล้ว นี่ สายแรก 587 ตี้หน้าหมู่เน่อ เอ้า เจริญปอน เจ้า ไหว้สาเจ้า ต้านพระครู พาย แม่น้อยเจ้า แม่น้อยกั๋นนัดกา เจ้า โอ้ ต๋อนแรกมันกระท่อนกระแท่นว่าดี เอาตั้งแต่ปรมีเขาจันทร์มาเจ้า เออ มันหนาว มันหนาว เออ แล้วก็เลยโทรไปหาต้านพระครูวิวัฒน์เนาะ คือว่าพี่แต่เก่าแต่ฟ้าอีเนาะ เปิ้นว่า พี่แต่เสียตั้ง ทั้งทันวีอีนี่ เปิ้นว่านะ มันกระท่อนกระแท่น ย้ายวิทยุทั้งเคิงมาตั้งเนาะ ก็เปิด ก็เหมือนกั๋น คือว่าพี่แต่วิทยุก่าย ก็เจ้า ตะอีเน่อ ไหว้สาเจ้า เจริญปอนเน่อแม่เน่อ เออ ดีละ แจ้งผลก๋านฮับฟัง เจริญปอน ครับ ไหว้สาครับ มาแล้วป้อบุญธรรม ว่าจะได้ ครับผม หนาวขนาดเน่อเฮ้ยนะ โอ้ อย่างเดียวกั๋นเน่อ เฮาว่า เออ วิทยุเลยเป๋นอย่างใดวะเหีย ทั่วกั๋นหมดแท้ เออ ทั่วกั๋นหมด เอ๊ะ แปลกเนาะ ฮักษาสุขภาพเนี่ย ตกก่อ ตกก้า ตกวันค่ำเลยเนี่ย ดู มันเลยหนาวอะ ว่าตัวบ่จะหนาวอย่างนี้นะป้อเนาะ ทั่วกั๋นหมดเนาะ เออ ยินดีเน่อ ครับ ไหว้สาครับ บุญรักษา เจริญปอน สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่สุเกี้ยว ศิลาพร ศรีเตี้ย แม่ฮ่องละปูนเน่อ เออ โอ้ ติดต๋ามต้านพระครู ได้ไหว้พระ ได้นี่โตยต้านพระครูเน่อ ธรรมะสอนจิตสอนใจ๋ โอ้ วันนี้ก็มีบุญแถมวันเน่อ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมเน่อเจ้า ต้านพระครู โอ้ เจ้า ติดต๋ามตลอดเน่อ ต้านพระครูเจ้า ชัดเจนดีเน่อ เจริญปอนเน่อ เจ้า เปิ้นฟังกั๋นนักกั๋นหลายนะ ต้านพระครูเจ้า เจริญปอน สายต่อไป สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ แม่สายพิณ เจ้า หนาวเนาะ ต้านพระครูเนาะ น่ะ ก็ลองเอาความหนาวใส่พ่องสักหน่อยอะ แม่สายพิณ เจิญ หนาวแต๊หนาวจั้ง ก็ท่านพระอาจ๋ารย์ จะไปนุ่งผ้าบางเน่อ จะเป๋นหวัดเป๋นไอนะเจ้าเน่อ ยินดีเน่อ เจ้า มาหื้อก๋ำลังใจ๋ ฟังนิทานก็ม่วนเจ้า เออ เสียงดังฟังชัดดีเน่อ ต้านพระครูเน่อ ขอบคุณแม่สายพิณเน่อ เจ้า กราบไหว้สาเจ้า ต้านพระครูเจ้า สาธุเจ้า เจริญปอน สายต่อไป เจ้า เจริญปอน กราบไหว้สาเจ้า ต้านพระครู โยมแม่เนาะ มาจากห้วยกานเนี่ย สายทองเจ้า อ๋อ แม่สายทองว่าจะได้ ฟังนี่เน้อเจ้า ฟังธรรมวันนี้ก็เข้าใจ๋ดี แล้วก็ฟังวัดห้วยตองสักชัดเจนดีนะเจ้า ฟังห้วยตองสักชัดเจน หนาวก่อ แม่สายทอง หนาวก่อเจ้า บุญรักษา ฝนตกวันก่อนนั่นแหละ บุญรักษาแม่เน้อ เจ้า ให้ก๋ำลังใจ๋ให้แม่ครูเหมือนกั๋นนะเจ้า เจริญปอน สายต่อไป ขอไหว้สาครับครู มาแล้ว ป้อบุญมี กิจบุญธรรม ครับ เมืองก๋างว่าจะได้วันนี้ หนาวก่อ โอ้ย วันนี้เย็นสักหน่อยท่าน โอ้ บ่สักหน่อยสักกำเน้อ หนาวกั๋นเนาะ ปรับตั๋วบ่ตันแหนะ วิทยุเป๋นลุละไปหมดอะ แล้วแต่ว่าเสียงเร็วดับเร็วดี เร็วดับเร็วดี โทรหาหยับๆ นี่ เออ โทรหาหยับๆ นะ กะเพราะเฮาปอได้ปิดโทรศัพท์ตะกี้ ตั้งแต่กะนี้แป๋งอะ ยินดีเน้อ ฝนตกอะ เออ ฝนตกว่ะ บ่ตกอะ ตกอะ บ่ได้ตกละ ตกตะวาเนี่ยอะ ตกตะวากับตะคืนเนี่ย ครับ ครับ ยินดีป้อเน้อ เออ ท่าน เออ ชัดเจนดีครับ ไหว้สา ไหว้สา เจริญปอน สายต่อไป โอ้ เข้ามาติดๆ เจริญปอน ไหว้สาเจ้า ตี้แม่จันทร์ศรีบ้านบางกอกเน้อ แม่จันทร์ศรีว่าจะได้ บ้านป่าตี้นา เออ น้องสาวแม่น้อยบ้านดอนนี่แหละ เขาเป๋นปี้เป๋นน้องกั๋น เออ เป๋นปี้ เป๋นปี้เป๋นน้องกั๋น น้องสาวญาติธรรมนะ อ๋อ ญาติธรรม เออ เออ หมู่เจ้าพระครูบาไง วัฒนาสมใจเขาก็ทำบาตรไง เออ ยินดีเน้อแม่เน้อ สายบุญ เจ้า สายบุญ เจ้ากดมันบ่มากั๋นเลยอย่างนี้นะ เออ มันบ่ค่อยดีแม่ มันอากาศมันบ่ดี คือว่ามันหนาวนี่เนี่ย แต่ตื่นกันหนาวแล้วเนี่ย แม่กะ ยินดีนะแม่เน้อ เจ้า เจ้า เดี๋ยวจะไปทำบุญกั๋น ตั้งใจ๋บาตรวันนี้เจ้า เดี๋ยวจะไปออกตุ๊กตา ดีละ ดีละ สายต่อไป เจริญปอน ไหว้สาเจ้า อยู่ตี้ไหน บ่ได้โทรหากั๋นเจิดเมิน โอ้ แม่จรูนว่าจะได้ โอ้ย ฝนตกก่อเจ้าตังกว่า ฮะ ฝนตกก่อเจ้า ฝนตกก่ะแม่ เลยอากาศเลยหนาวเลยแม่จรูน โอ้ ได้ทั่วกั๋นเลยเนาะ เออ แม่บ่จะสบายดีก่อ ก็สบายดี แต่ไปไหนยังบ่ได้เตื้ออะ เออ โรคมันหนักเน่อบ่าเดี่ยวนี้ หนักอะ ก็เลยบ่ได้ไปหาต้าน ตัวนั้นลูกบ่าวก็บ่ค่อยว่าง เออ เป๋นหยัง เป๋นหยัง มีโอกาสก็มา เนาะ บ่าเดี่ยว เนาะ เฮาต้องมีโอกาสได้เจอกั๋นอยู่เนาะเจ้า บ่าเดี่ยวนี้ปรับปรุงพระธาตุหมอนี่ พระธาตุมัน อ๋อ มันเบาะ ดอกมันเบาะ บ่าเดี่ยวปรับปรุงหมดละ มันเริ่มละ เจ้า เออ เจ้า ยินดี มีโอกาสก็มาแอ่วเน่อ จะเข้าไปนะเจ้า เจริญ เจ้า ปอน ดูแลสุขภาพด้วยนะเจ้า ขอบคุณ เจริญปอน เจ้า สายต่อไป สาธุเจ้า เจริญปอน จะเกิ่งเวลาแล้วเน่อ ไปเถอะนะพระคุณเจ้า แม่ฟังอยู่เน่อ แม่เฮือน แม่เรือน เจ้า ชัดเจนดีเน่อ เออ ชัดเจนดีเนาะ เอา ธรรมกับมัน ยินดีนะแม่เน่อ เจ้า สายต่อไป อ้าว คนน้อย คนน้อย อ้าว เดี๋ยวอาตมาจะอู้ธรรมะละ เจริญปอน เจ้า ไหว้สาเจ้าท่านพระครู แม่ศรีธร เออ แม่ศรีธร ชัยปราการ ฟังแต่เจ๊าแล้วเน่อ ชัดเจนดีเน่อท่านพระครู เออ แต่จัดระดับเกิ่งๆ ก่อ เจ้า จะฟังได้บ่าเดี่ยวมาดับแล้วเนาะ เจ้า เออ ยินดีนะแม่เน่อ เจ้า เจริญปอน สายต่อไป นมัสการตุ๊ลุงเจ้า ฟังชัดเจนดีเน่อตุ๊ลุง อยู่ตี้ไหน เออ อันนี้ไปจะนอม มันไปตึงหลวงปู่ล่าเจ้า ฟัง โอ้ ตุ๊ลุง อันเล่านิทานน่ะม่วนตุ๊ลุง ฮะ แม่ประนอมก่ำลังโทรมาครั้งแรกนี่ไง แม่ประนอม เจ้า โอ้ ฟังอยู่ ครับ หลวงปู่ล่าพอดี ฮะ เจ้า หลวงปู่ล่าวัดป่าตึงนี่นะ เออ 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 สันก๋ำแปงมาเนี่ย เจ้า สันก๋ำแปงเนี่ยกะ โอ้ แม่ฟังแล้วเป๋นจาใด เอ้า โอ้ ม่วนดีตุ๊ลุง เออ อาตมาว่ามาวันติ๊ดเน่อ เมื่อเจ๊าน่ะ เจ้า วัดหนองเหียงเน่อ ติดต๋ามกู้ต๋นกู้องค์ตุ๊ลุง ได้ม่วน ฟังทุกวันนะตุ๊ลุง เออ ยินดีเน่อ เจ้า กราบนมัสการเนาะตุ๊ลุงเนาะเจริญปอน อันนี้โทรมาครั้งแรก เจ้า แม่ประนอม หลวงปู่ล่า ป่าตึงอ่ะ เจริญปอน ไหว้สาเจ้า ต้านอยู่ตี้ไหน แม่นิดบ้านโป่งหนองเจ้า โป่ง เออ แม่นิด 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 เจ้า ว่าจาใดแม่นิด เจ้าเลยเจ้า หนาวก่อ เจ้าละ ฮะ มันโทรกั๋นนักกั๋นหลาย น่ะ มันโทรติ๊กๆ อะ แม่เขาบ่ได้บอกเบอร์ได้ไหม เขาหื้อจดไว้ เจ้า ยินดีนะแม่นิดเน่อ ตี้โทรก๋ำลังใจ๋เน่อ เจ้า เป๋นก๋ำลังใจ๋ อ้าว เจ้า สายต่อไป อ้าว เจริญปอน ได้จะจบแล้วเน่อ ค่สัก ไหว้สาเจ้า อยู่ตี้ไหน อยู่ลี้เจ้า เออ แม่ทอง เจ้า โอ้ แม่ทองว่าจะฟังกี่โมง แม่ทองลี้ ฟังตั้งแต่5 โมงมาแล้วเจ้า ฟังแต่5 โมงมาแล้วอี้ เจ้า โอ้ ก็นี่มาเจ๊าหมดเน่อแม่ทองเน่อ หื้อมาก่อน5 โมงเมาะ เจ้า เถิง 6 โมง หยังมา วันนี้หยังมาเตศน์ธรรมโจปุยกั๋นน่ะ วันนี้อะ วันนี้เตศน์ก่อน เจ้า เสียเลย เวลามันน้อยอะ วันนี้น่ะ อ๋อ มันเข้าขวายวันนี้อะ เจ้า มันบ่ดีอะ สถานีมันบ่ดีอะ แม่ทองโทรมาดีทันทีเลยหั่น เจ้า อันนี้ ก๋ำลังใจ๋ต้านพระครูเน่อ เออ ขอบคุณเน่อ ฮักษาเนื้อฮักษาตั๋ว ระวังโรคโควิดนะ เออ ฮะ ขอบคุณเน่อตี้หื้อพรเน่อ เจ้า เจริญปอน สาธุ สายต่อไป อ้อ แม่ทองลี้มาละ เจริญปอน เจ้า ไหว้สาเจ้าต้านพระครู แม่ทัดกั๋นเนี่ย เจ้า แม่สุทัศน์ ว่าจะได้วันนี้แม่สุทัศน์ เจ้า หนาวโท้ โอ้ย เออ หนาว เจ้า แต่มันปิ้น เฮาก้ามาหันบ่าเดี่ยวนี้เนาะแม่เนาะ คนหนาว โอ้ หนาวแต่ขะ ตั๋วมาค่ำมาแล้วเนาะ เหมือนกับหนาวครั้งแรกเลยเนาะ เจ้า อาตมาได้ปิดหน้าต่างเว้ย เออ ก็เตื้อมันจะดีนี่ เจ้า เออ ยินดีแม่เน่อ เจ้า สาธุ เจริญปอน เจ้า เจริญปอน เจ้า ข้าพเจ้าเจ้าต้านพระครู โยมแม่ฟังอยู่เน่อ แม่หยังนี่ แม่ศรีจันทร์นะจ๊ะ เออ แม่ศรีจันทร์ โอ้ แม่ศรีจันทร์ว่าจะได้วันนี้ไปตางใด เออ เราได้โทรหาต้านพระครูจ้ะ แม่ไปตางใดวันนี้ ฟังอยู่เน่อ นะ วันนี้บ่ได้ไปตางไหนเหรอ ฮักษาสุขภาพเน่อแม่เน่อ แม่ศรีจันทร์ เจ้า บุญฮักษาแม่เน่อ นักเนาะ เออ บุญฮักษา บ้านนี้เขาก็เป๋นนะต้านพระครู โอ้ นี่ก็เป๋นนักตางบ้านเฮานี่นะ จ้ะ ยินดีแม่เน่อ เจ้า ฟังตลอดต้านพระครูเน่อ ขอบคุณอนุโมทนาสาธุ เอ้า แอมสองสายเน่อ เจริญปอน จะหมดเวลาต๋ามมาแล้ว ไหว้พระเจ้า ฮั่น ต้านพระครู แม่หยัง แม่หลงบ้านบวกเจ้า โอ้ แม่หลง แม่หลง แม่หลงว่าจะได้ เออ ฟังเข้าใจ๋ดี เออ เข้าใจ๋ดี เจ้า ชัดเจนดี ชัดเจนดีเจ้า ฝนก็บ่ตก หนาว เออ เออ หนาวเหมือนกั๋นด้า ลีถ้าจะหนาว ผ้าห่มวันนี้ เออ ตลกเหมือนกั๋นด้า เดียว เออ บ่เกยมีนะแม่เนาะ ก็ว่าแต่บ่เกย เดือนเมษานี่บ่เกยมีนะเนาะ เจ้า อ๋อ ยินดีแม่เน่อ เจ้า เจริญปอน สายต่อไป อ้าว เจริญปอน ฮั่นใก้มาแล้ว ไหว้สาครับ โอ้ คนไก๋ป้อหนานประเสริฐ เสียงแจ๋ว แจ๋ว แจ๋วดอกครับ เออ นี่ก็ หนาวก่อ หนาวก่อ ครับ หนาวบ่ทอดครับ ขอบคุณ เออ หื้อหนาวทั่วกั๋นเลยเนาะ ครับ ครับ ฝนตก ครับ ฝนบ่ตกครับ หนาวครับ เออ ครับ มันบ่เกยมีเนาะ ครับ ครับ บึดฮ้อนบึดหนาวเนาะครูเอ้ย เออ เออ ยินดีป้อหนานเน่อ ครับ ก๋ำลังใจ๋ต้านครูเน่อ ขอพระครูได้อยู่ดีมีสุขนะครับ เน่อ ครับ นำธรรมคำสอนนี่ม่วนดีครับ มีสาระประโยชน์นักหนาครับเนาะ ฟังแล้วเข้าใจ๋ง่ายครับ เจริญปอนนะป้อเน่อ ครับ ขอให้พระครูอยู่ดีมีสุข อายุยืนยาว เป๋นหลวงโพธิ์หลวงไทรแก่ บ่ออกไปออกต่อไปครับ สาธุ เจริญปอน สายต่อไป อ้าว เจริญปอน มาติ๊กๆ อ้าว เอาว่ามา ครับ นมัสการครับ อ้าว เจริญปอน อยู่ตี้ไหน อ๋อ ปี้น้องปกาเกอะญอ บ้านห้วยปิง อำเภอทุ่งหัวช้าง อ๋อ ปี้น้องห้วยปิง ห้วยปิงหนาวก่อ ห้วยปิง หนาวขนาดเลยครับ อยู่ในดอยนี่ครับ เอ๊ะ เกยมีแบบนี้ก่อ ปี้น้องห้วยปิง บ่เกยมีนะครับ ปี๋นี้ฝนตก แต่ว่านี่ฝนตกน้อยเดียวอะ แต่มันหนาว เออ หนาว ก็เตื้อมันจะหนาวเนาะ ครับ เอ๊ะ แปลกๆ เหมือนกั๋นเนาะ ครับผม อ้าว ยังใดก็ขอบคุณตี้โทรมาหื้อก๋ำลังใจ๋ปี้น้องห้วยปิงเน่อ ครับ ผมฟังตลอดเลยครับผม เออ ถ้ามีโอกาสมาแอ่วตางเพเน่อ ครับ กู้ตงกู้โอเลยครับ เจริญปอน ปี้น้องห้วยปิง เจริญปอน เอ้า มาติ๊กๆ เอ้า เอามา ได้มา ครับ ไหว้สาต้านพระครู โอ้ บุญตันมาแล้ว สายสุดท้ายเลย เอ้า ขอโทษท่าน สายสุดท้ายเลย สุดท้าย หนาวก่อ หนาวก่อ อ้อ จะถามก่อน หนาวก่อ บ่หนาวเต้าใดท่าน เออ บ่ต้องพูดมันหนาว ตางนี้มันยังมันเย็น บ่หนาว ฝนก็ตกนะ ฝนตก เออ ครับ ยินดีป้อเน่อ ครับ ครับ ไหว้สาท่านเน่อ ก๋ำลังใจ๋ อ้าว สายสุดท้ายจบตอนนี้ เออ มาหมดเนี่ยได้เนี่ย เอา เอามา เอาอัน อ่ะ เจริญปอน อยู่ตี้ไหน แม่หยัง แม่ขันแก้ว ห้วยน้ำเย็นเจ้า เออ แม่ขันแก้ว แห่แน่ไปตี้ไหน สายสุดท้ายตี้ไหน แม่ขันแก้ว บ้านนี่แหละเจ้า มันโทรบ่ติดเจ้า โทรบ่ติดอีก แม่ขันแก้ว เจ้า แม่ก็ฟังอาตมาตลอดเนาะ อ๋อ เอ๊ะ ตลอด แม่ขันแก้ว เจ้า ห้วยน้ำเย็นกับห้วยบงไก๋กั๋นบ่ ห้วยหยังก่อ วัดห้วยบงเนี่ย เออ วัดห้วยบงเถิงก่อนก่ะ เออ วัดห้วยบงเถิงก่อนก่ะ เจ้า โอ้ ว่าจะไปเอี่ยวัดห้วยบงหั่นน่ะ ว่าจะ บ่ฮู้เตื้อ ก่ำลังหารถอยู่ เออ เออ แม่สบายดีก่อ สบายดีเจ้า เออ บุญละ ไปไหนเจ้าอะ ฮะ ไปไหน เลี้ยงหลานอะ อ๋อ เลี้ยงหลานแหมอ เจ้า เออ อยู่กับหลานหั้นนะ 8 เดือนอยู่ เออ ยินดีเน่อ เจ้า อย่า เจ้า ยินดี เอ้า เจริญปอน อ้อ มากับมา เจ้า พระเจ้า ท่านพระครู ฟังชัดเจนดีเจ้า โอ้ แม่เหลียว จอม 4 โมงแล้วเด้อ แม่เหลียว แม่เหลียว เจ้า เออ ยินดีแม่เหลียวเน่อ ชัดเจนดี เออ ยินดีนะแม่เน่อ แม่ย่องของแม่เหรอ เออ ยินดีเน่อ เจ้า บุญรักษา สาธุเจ้า พระครู อ้าว เจริญปอน อ้าว จบ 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 เดี๋ยวเปิ้นจะเดือดเนาะ ไอ้อู้ธรรมะบ่ได้อู้แล้ว อ่ะ เอา เดี๋ยวก็ปิดตรงนี้ก่อน เอาละ ศรัทธาญาติโยม อาตมาภาพก็ใจ๊เวลาจะอู้ธรรมะตี้เหลือนี้เน่อ ตี้บอกสัญญาท่านว่า ทุกคนเฮานั้นเกิดมาแล้วก็จะต้องหาทางไปสู่ความสำเร็จสี่ประก๋าน ความสำเร็จสี่ประก๋านนั้นมีอะหยังพ่อง ศรัทธาญาติโยม มีหนึ่ง ศรัทธา สอง มีความเพียร สาม รักษาวินัย สี่ มีจิตใจ๋ตี้เข้มแข็ง เนี่ย ตางไปสู่ความสำเร็จสี่ประก๋านนั้น หนึ่ง ศรัทธา ศรัทธาต่อครูบาอาจ๋ารย์และแนวทางแห่งก๋านปฏิบัติ เนี่ย ตางไปสู่ความสำเร็จของสี่ประก๋านเนี่ย ศรัทธาญาติโยม ศรัทธาต่อครูบาอาจ๋ารย์ เมื่อเฮามีครูบาอาจ๋ารย์แล้ว แล้วเฮาก็ต้องตวยต๋ามแนวในก๋านปฏิบัติของครูบาอาจ๋ารย์ เหมือนกับเฮาจะมีความเจริญได้นั้นก็เจื้อป้อแม่ของเฮา ป้อแม่ของเฮานั้นเป๋นครูบาอาจ๋ารย์คนแรก ป้อแม่ของเฮาเป๋นคนขยัน เป๋นคนหมั่นเพียร ขยันทำก๋านทำงาน เป๋นคนตี้เก็บออมทรัพย์ เฮาก็ต้องเจริญแนวทางก๋านปฏิบัติของป้อของแม่ แล้วเฮาก็จะสบายในวันภาคหน้า เนี่ย ครูบาอาจ๋ารย์เฮาเปิ้นปฏิบัติหื้อเฮาฮู้เฮาหัน โดยเป๋นตุ๊เป๋นพระ ญาติโยมตังหลายจะหันว่า โอ้ ประเดี๋ยวนี้มันผิดแผกแหวกแนวกั๋นไป เพราะอะหยัง เพราะเฮาบ่เจริญต๋ามแนวต๋ามครูบาอาจ๋ารย์ อาตมาภาพตั้งนับถืออย่างครูบาอาจ๋ารย์ของอาตมาภาพก็หมายมีพระครูกิติวัฒนทุนทรเป๋นต้น ตลอดเถิงหลวงปู่ครูบาอินทร์ ซึ่งวันตี้ 12 เนี่ย ต้านตังหลาย เปิ้นจะจัดก๋านจัดงานแล้วลอ เปิ้นจะจัดก๋านทด วันกตัญญูกตเวที เฮานึกเถิงบุญคุณตี้เปิ้นได้เป๋นอุปัชฌาย์อาจ๋ารย์เฮา อุปัชฌาย์อาจ๋ารย์เหมือนป้อแม่เฮาคนแรกต้านตังหลาย ถ้ามีอุปัชฌาย์เฮาบ่ได้บวชเป๋นตุ๊เป๋นพระ เถิงวันนี้อาตมาภาพเนี่ยจะไหว้คุณป้อคุณแม่คุณครูบาอาจ๋ารย์หื้อมาคุ้มครองรักษายังต๋นตั๋วอาตมาภาพ เนี่ย ต้านตังหลายศรัทธา เฮามีศรัทธาต่อครูบาอาจ๋ารย์และแนวทางในก๋านปฏิบัติของครูบาอาจ๋ารย์ สอง เฮามีความเพียร เฮามีความเพียร บ่ยิ่งบ่ย่อท้อต่อความยากลำบาก ก๋านตี้เฮาอยู่ตึงวันตึงวัน อยู่เป๋นผัวเป๋นเมีย เฮาก็บ่มีความย่อท้อต่อความลำบาก แต่สมัยบ่าเดี่ยวนี้ต้านตังหลาย ความย่อท้อความลำบากจั้งแตกแยกกั๋น ป้อแม่เฮานะครับ ต้องเป๋นแบบเป๋นอย่าง สาม รักษาวินัยจิตใจ๋หื้อเข้มแข็งเด็ดเดี่ยว บ่กั๋วต๋าย สี่ข้อต้านตังหลาย เวลาก็ล่อยก้นมาแล้วนะ เนี่ย อาจจะบ่า มันจะหย่อนยานกั๋นไปต้านตังหลายเนาะ อาตมาภาพก็เอาตางไปสู่ความสำเร็จสี่ประก๋าน หนึ่ง ศรัทธาต่อครูบาอาจ๋ารย์ และแนวทางในก๋านปฏิบัติของครูบาอาจ๋ารย์ ทุกคนเฮานั้นมีครูบาอาจ๋ารย์กั๋นกู้กู้กู้คนนะ ศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาญาติโยมเฮา สอง มีความเพียร บ่ย่อท้อต่อความลำบาก เฮาก็ต้องเอาต๋ามตี้ป้อแม่เฮาเนี่ย เปิ้นบ่ย่อท้อต่อความลำบาก แม้นว่าจะตุ๊กจะจ๋น เปิ้นก็จะอยู่ตวยกั๋นตลอด แต่เฮาต้านตังหลาย มันจะเปลี่ยนแปลงกั๋นไปติ๊กๆ เพราะเฮาบ่มีหลักธรรม แนวตางไปสู่ความสำเร็จสี่ประก๋าน สาม รักษาวินัยในก๋านปฏิบัติอย่างเคร่งครัด เฮาเป๋นตุ๊เป๋นพระเป๋นคนบ้านก็ต๋าม ต้องรักษาวินัยของใผของมัน สี่ มีจิตใจ๋ตี้เข้มแข็งเด็ดเดี่ยวบ่กั๋วต๋าย เนี่ย ต้านตังหลายปฏิบัติแล้วเฮาบ่ต้องกั๋วต๋าย เป๋นต้น เนี่ย ตี้ป้อแม่ครูบาอาจ๋ารย์ ต่างคือความสู่สำเร็จสี่ประก๋าน นึ่ง ศรัทธา สอง มีความเพียร สาม รักษาวินัย สี่ มีจิตใจ๋ตี้เข้มแข็งเด็ดเดี่ยว บ่กั๋วต๋าย เป๋นต้นนะ ต้านตังหลาย เอาละ ศรัทธาญาติโยม อาตมาภาพขอบคุณศรัทธาญาติโยม มีแม่น้อยกัดนัด ป้อบุญธรรม ปุ่งหนอง และก็แม่สุขแก้ว ศิลาพร แม่สายพิณ ต้งซ่าน ลำปาง แม่สายทอง ห้วยกาญ ป้อบุญมี เมืองก๋าง แม่จันทร์ศรี ละปูน แม่จรูญ เจียงใหม่ แม่เฮือน ลำปาง ศรีธร ชัยปราการ แม่ปราณอม ปุ้น ป่าตึง สันก๋ำแปง โอ้ ขอบคุณเน่อแม่เน่อ แม่นิด ปุ่งหนอง แม่ทองลี้ แม่สุทัศน์ ดีมุล ตุ้งปี๊ อันนี้แม่ศรีจันทร์ น้ำบ่อหลวง แม่ศรีจันทร์เนี่ย โยมแม่ศรีจันทร์เน่อ แม่หลงบ้านบวกลี้ และป้อหนานประเสริฐ น่าน และโยมห้วยปิง และป้อบุญตัน แม่ขันแก้ว ห้วยน้ำเย็น และก็แม่เหลว จอมตอง ต้านตังหลาย โอ้ ดับมาหั้น ศรัทธาญาติโยม นี่มันยังบ่ดับมา หมุนก่อ มันก็บ่หมุนนะหั้น สถานีดับไป ศรัทธาญาติโยมนะ เอาละ ศรัทธาญาติโยม อาตมาภาพขอบคุณศรัทธาญาติโยมเน่อ ตี้โทรมาหื้อก๋ำลังอกก๋ำลังใจ๋ ตังเฟซตังไลน์ก็นักหนาปาป้าน วันนี้ศรัทธาญาติโยม วันนี้ก็อยู่กับศรัทธาญาติโยมมา 1 ชั่วโมง 30 นาที ตั้งแต่ตี 4 มาแต่เจ๊า วิทยุมีปัญหา อนุโมทนากับโยมสมศรี ใจบุญ โยมป้าติ๋ม เจ๊หลายหางดง อนุโมทนา นวลสดิษฐ์ หินเขียว ตุ๊ลุงไปแง่ โอ้ ขอบคุณนะตุ๊ลุง วันตี้ 8 ปะโสภา ชัยเกวียแล ประเสริฐ โพธิวงศ์ ลูกเจ้าได้ อนุโมทนาสาธุเน่อ เอาละ ศรัทธาญาติโยม อาตมาภาพก็จะได้ล่ำลาศรัทธาญาติโยม ต๋ามตี้นี่มันจะน่วงกั๋นเน่อ ก็ขอล่ำลาศรัทธาญาติโยมก่อนเนาะ ท้ายตี้สุดนี้ก็ขออนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยมเฮาทุกท่านทุกคนตี้เปิดเครื่องวิทยุฮับฟัง และขอบคุณกับปี้น้องคณะศรัทธาญาติโยม ทุกท่านตี้ติดต๋ามต๋ามตวยตี้โทรศัพท์มา โอ้ แม่เพ็ญโทรมาบ่ตันเลยเน่อ แม่เพ็ญเน่อ ขอสุมาเน่อ ตี้ฮับบ่ตันเน่อ ขอสุมาอภัยตวย เพราะว่าก่ำลังจัดรายก๋านวิทยุ เป๋นหยังเนาะ เก็บไว้หั้นก่อนเน่อ เก็บไว้หั้นก่อน หลังไมค์ก็อู้กั๋นเนาะ เอาละ ท้ายตี้สุดนี้ก็ขออาราธนาสิ่งศักดิ์สิทธิ์ในโลกนี้จงมาคุ้มครองรักษายังศรัทธาต้านเจ้าภาพทุกท่านทุกคน อันหมายมีต้านเจ้าภาพนั้นก็หมายมีแม่บัวโจม สุมภูศรี บ้านศิลาพร และแม่เพ็ญ จินาอิ และนายอเนกชัย กาวินเน่อ ต่างคนก็ได้เป๋นเจ้าภาพก๋านเทศน์ในวันนี้ ติ๊ดหน้าปะกั๋นใหม่เน่อ ศรัทธาญาติโยม อายุ วัณโณ สุขัง พลัง กับกู้คู่คนเน่อ ตั้งอกตั้งใจ๋ฮับปอนเน่อ ปอนคุ้มครองรักษาศรัทธา คลาดแคล้วโรคภัยไข้เจ็บเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต อันตรายโย สุขี ทีฆายุโก ภวะ